로넨 교수랑 얘기하래. 얘기했어요 방금. 그 아이씨가 로넨 교수. 자, 다음 마법 소음은 악마 마법 방어인데 레벨이 오르면 혹시 뭐가 오르는지 알 수 있을까요? 장비에서 뭐 느낌이 어떠는데 보상으로. 아 형 받은 거 껴야겠다. 네. 거죽 글러브. 거죽. 그리고 오 안경이. 잠깐 혹시 스탯이 오르나요 방금 그게? 스탯 올라. 안 오르는 것 같은데요? 뭐가 1? 중급. 아 뒤 저 중급돼 있는 건 등급이고 스탯은 안 오릅니다. 이것도 받은 옷이죠. Natural Beige Score. 아니 그 저기 망 그건 언제나 은가면 멋있다 근데 의상. 머리 보호구. 오 컬렉션 퀘스트 필드 페이지. 이렇게 가지고 네비 찍고 퀘스트 주죠. A 누르면 찍히네요. 지금부터라도 패드에 적응해 볼게. 레비 어서. 일단 패드를 잡으면 형이 실력이 떨어질 거예요. 감소해야죠. 레벨리오 페이지. In the corner of the common room. I bet Garlic. 어둠의 마법 방어를 한번 해보자. 레벨리오. 잠깐 여기 그거 있는데? 박스. 프로테고. 마법 등록을 해야 돼. 아니 나 그거 그 뭐야 레벨리오는 레벨리오는 왼쪽. 네, 어, 여기 있다. 왼쪽. 네. 레벨리오 위에다 위에. 어 저기 위에 있다. 위에네. 그리고 일단, 여기 나가자. 옆에 뜨긴 해요 박스가. 나가 나가. 어 구르기 구르기. 프로테고. 오케이 어디 있노? 여기 나가 일로 나가면 되는 거지? 예 네비 따라서. 오케이. 밑에 있네. 프레임 살짝 떨어질 때도 있네. 매점도 들려야 되는데 이거 하고 매점 가실 건가요? 원래 이거 하기 전에 가라 그랬는데. 어? 매점. 매점 가라 그랬잖아요. 매점을 찾아야죠 맵에서. 지도. 매점을 가라 그랬다고? 네 매점 한번 찾아봅시다. 매점 뭐 들렀다 가랬어요 원래. 다 뚫렸기 때문에 하나씩 눌러보면 나오네. 매점. 매점이 낫죠. 뭐 이름 길었는데 지금 안 열린대. 호그스미스 아직 안 열린대잖아. 어 호그스미스 갔다가 그 다음에 수업 받으러 가라 그랬거든요 아까 그 교수님이. 에이 잘못 아니 저 계속 그 말 많은 아줌마가 그랬잖아요. 어 그 학교 밖에 있대요. 그러니까 수업부터 하는 게 맞대요. 야, 네가 이번에 수업 들어봐. 아, 형 형이 들었어요. 아, 이번엔 네가 수업 들어. 스토페파이! 위젤린가 보다. 봄바르다! 위험하다! 이런... 레비 오소. I get new students every year, but I only have one Hebridean left skull. It was a token from the great poacher raid of 1878. No doubt you've heard of it. Now, you may be asking yourself how an old woman like me single-handedly took out the largest poacher ring in eastern Wales and lived to boast about it. Knowledge. 이런 사람이 졸랐어요. To the wise, age matters very little. Today we will review a spell that has saved me from death at the hands of dark wizards more times than I care to remember. Levioso. Levioso. A levitation charm. Levioso. Wow. A surprised opponent is a weak opponent. Care to defend yourself? Levioso, Wingardium Levioso. 아, 그거야. One thing I've learned as an Wingardium Levioso. Simplicity, especially in the heat of battle. Now. Let's practice what we've just learned.
starting with something small. 좀 어려울 거야. 이거 어떻게 하는 거예요? 위로 방향. 아, 방향 바꿔야 돼요? 어. 빨라. 왜 안 눌러? 아니 꼭 누르고 있었어요. 아, 그때 눌러줘야 돼. 아, 이제 알았지. 이런 방식이구나. Levioso. 키토를 띄워라. 아시오랑은 좀 다르다잉. 아시오는 이제 땡겨서 오는 거고, 레비오소는 그냥 이게 띄워버리는 거. 띄우는 거 같아. I see you, Levioso 하면은 여기 땡기면서 위로 딸고 가? 그게 아마 연기가 될 수도 있어요. 아, 그래서 그 윙가르디움 레비오소구나. 아까 그 쓰레기통을 못했기 때문에 저희가 지린다. Let us begin with the basic cost. RT로 기본 주문. 이거 자꾸 넣어야 되는 거야? 기본 평타 아니에요? 평타 뭔가요? 아, 이게 평타야? See how the damage affected your cost. This time, cost Levioso first, then the basic cost. Remember, Levioso also. 아, 이런 다음에 평소 때려라. 뒤지세요. 언제까지 때려야 돼요, 이거? 갈게 해야 돼요, 이거. 진동 온다. 진동아? 평소 진동아. 어우, 손맛 지리네. 일어나세요. 근데 왜 안 땡겨 아직 안 됐나? 오케이, 됐다. Very good. But the best way to practice is by dueling. 결투. 아, 이제 나왔다. 이제 1대1 배틀 하십시오. 한판 해봐. 아니, 이건 네가 해봐. 오, 1대1 결투. 포르테고 바로 레비오소. 레비오소 냥냥냥냥. 뭐 이 새끼. 와! 바로 처맞기 전에 레비오소. 지금 안 보이는데요. 아, 잘하노. You give as good as you get. 족밥 새끼 꺼져. I put you on the spot, and you rose to the challenge. Points to Ravenclaw. Thank you, Professor Hackett. 아, 기숙사마다 이렇게 저기구나. 아, 그래서 망토 가운데 여기 그 심볼이 있었고, 아, 그러네. 점수 둘 다 내가 갖다 놓은 거잖아. 그렇죠. 우등생. And they must achieve it. A classroom duel is one thing. But battling dark wizards, or as ever more likely goblins, is a different kettle of Grindelows entirely. Understood, Professor. So, I'd advise you to keep practicing whenever you can. Perhaps Mr. Sallow will have some ideas for you. Again, well done today. I shall reach out soon with additional assignments. 고마워, 설매. Right, that's enough spectacle for one day. Class dismissed. I'll see you, Levioso. 허세요 이제. 그거 해보려고 쓰레기 던졌어. 쟤는 안 땡겨지네. 땡겨지는 놈이 있어야 돼. 책이라 다 될 것 같아. 루모스. 넘어가 그냥. 어? 보조캐스트 같은데? Excellent. Knew I was right about you. If you want to get the most, whether it's joining a secret jewel club, 비밀 결투 클럽에 들어가든 도서관에 있는 제한군. 아.
비밀 결투 클럽이라는 게 있대. 비결클. 임마 슬리데린이네. 뱀새끼. Perhaps somewhere unsanctioned. We'll see if your performance today was. 나중에 다시 한번 붙자 이 말이네. 얼마든지. 근데 이거 예. 키마가 난 것 같아. 그게 맞아요. 키마가 훨씬 편하다. 끌게요. You drilled Sebastian. He's strong competition. Well done. 진동이 무슨 의미가 있겠습니까? 키마가 맞아 맞아. 어 진짜로. 탑뷰 방식 아니면 웬만하면 키마 쓰는 게 낫지. 되게 막 잠겨진 요소 같은 게 많은 것 같다 보니까. 나중에 마법 싹 다 배워가지고 와서 하면 되게 될 듯? Rebellion. Off on another adventure, are we? 자 이제 다 받았으니 퀘스트를 보자. 위즐리 교수. 위즐리 교수 여기 있다. 오케이. 방과 후 위즐리. 위즐리 교수가 저쪽에 있는데 이걸 타고 한번 가볼까? 그냥 M으로 가면 되잖아요. 타고 그냥 M으로 가면 돼요. 이거는 이제 저장하는 위치고. 아 보니까 이게 원래는 윙가르디움 레비오사인데 이름이 너무 길어서 바꿨나봐요. 레비오소로. 아 깔끔하게? 네. 누르면 가지 오른쪽 가면 가지는데 이렇게 해서 가진 저기 옆에는 아직 안 떴으니까. 네. 어차피 가서 뚫어야 돼요. 근처에 가면 뚫려요. 와 이게 대형 몹도 자꾸 부를 것 같던데 보니까 그만. 저 할매가 그리고... 손녀가 아니라 이건 과거 이야기라서 론의 할머니의 할머니의 할머니쯤 될 것 같습니다. 100년 전이기 때문에. 그 여기는 이제 뭐 결혼하면 아빠 성 따르지 않나요? 아 남자 성? 모르지 내가 걷지 않아. 와우 한방 찾아버리네. 박스다. 이거는 먹을만한데요. 레벨 2짜리 자문세래. 자문세 따는 마법을 또 배워야 되나봐요. 어 오케이 오케이. 광년인데요 저희? 여기 어떻게 가? 그 찍으면 돼요. 어 돼있네요. 내비 돼있네. 내비는 돼있는데 네 돌아서 가라잖아요. 아 밖으로 나가서? 오케이. 맵 시스템 되게 잘 구현돼 있다. 네 미니맵 보면 돼요. 미니맵을 안 보시네요. 미니맵 네, 열면은 이제 이 녀석아. 이제 화토풀 열리면서 우와 화토풀 열렸죠. 변신 수업 안 뜰. 어 박스 박스. 미니맵 박스인데요? 어 미니맵 봐봐요. 박스가 나오잖아요. 봐봐요 박스 나오죠. 박스 나오잖아요 흰색으로. 너 지금 이어폰 안 끼고 있어서 네가 잘 모르는데 이게 나오잖아. 네. 띵띵 소리가 나는 있어요. 그 귀를. 아니 띵띵인데 박스가 박스 보세요 이 미니맵에. 전 저 박스를 말한 거예요 미니맵에. 공중에 있는 거지. 어? 어 위치가 다 여기인데. 어 이거 어? 뭐 있다. 줘. 내가 봤을 때 지금 뭔가를 하려고 하면 안 돼. 약간 동물이 막 뭘 하면은 어떤 스킬을 뭔가 하나 그 퍼즐 요소 같아. 너니? 뭐야 이 벵갈 고양이는? 캣데디다. 봐봐 나무에서 자꾸 이렇게 막 뭔가 나오잖아. 저거를 볼 수 있는 뭔가가 있어야지. 아직 덜 배웠다. 그렇지. 여기서 변신 스킬을 배우나 봅니다. 오. 집요정. 늙었네. 방은 어째죠 교수님? 나도 같은 생각하고 있었어 다크. 어 디크는 잠시 실례할게요. 쟤는 마법 고수예요 집요정. 어 왔구나. 마법 두 개 다 배웠니? 네. 어때요? 좀 할만해? 닥치고 퀘스트나 주시죠. 추가 과제가 필요하다고? 왜냐면 이제 늦게 복학했잖아요.
5학년으로 바로. 난 이미 족고수인데? 준비됐어요. 호그스미드 가고 싶어요. 누구랑 할 거예요? 네티가 누구였지? 아까 그 세바스찬 셀로우가 형이랑 맞다이 친 놈이고요. 어. 나사이 오나이가 아까 그 흑인 여자애. 아 싫어. 세바스찬이랑 할래. 네. 네티는 입냄새나. 남자랑 갑시다. 소리 난다. 오른쪽. 저기 저쪽 보이네요. 보이잖아요 지금. 바로 나왔고요. 부분 병신. 바로 갈 수 있네. 로넨 교수를 바로 찾으러 가볼게요. 걸어가야 될 듯? 네, 찍혀 있어요. 찍혀 있어요. 아, 입맛을 배우고 박스 갈 수 있다. Indeed I do. And an exceeding 수리마보 아까 리페로 했죠? 리페로. I'll start. 과제가 뭘까? 레파로 배워라. 아, 저 다 해야 레파로를 알려 준다. This is the right area. 어, 여기서 그 아, 이거 수집. 아, 이거 너무 쉽지. 바로 바로 그냥 아시오 땡겨 내잖아요. 고마해라. 중하고. 허허. 와, 야 이거 패드로 하면 좀 짜증 나겠다. 그렇죠. A flying page must be around here somewhere. 여기 근처에 있대요. 하늘을 둘러다보십시오. 날아다니는 페이지가 있대요. 여기 있다. 무빙 보소. 하씨. 좋아. 됐다 이제 랩하러. 딘딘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 딘
동글동글이다. F F 스페이스바 스페이스바. 이야 딱 수리 모양이네. 레퍼로 레퍼로 배웠다. 고장난 물체와 조각을 복구한 데 사용할 수 있다. 아까 그거 아까 풀스팡 한번 써봐요. 풀스 방 뒤에 이거 살릴 수 있네. 라타로 뭐 있다. 뭐지? 이게 뭐 있어요? 뭐 때려야 되나? 평소 아직 안 되나 보네. 어? 레비오소를 쓰니까 열렸다. 흠. 오, 이거 아까 그 박스 한번 까러 가보죠. 불숲에 있던 거. 네, 거기 그 딱 그 위치 맞아. 거기서 왼쪽. 네, 마법 배운 거 써먹는 거 재밌네. 네, 여기도 레페로. 거기 박스 모양인데 아무것도 없잖아요. 여기 쓰는 게 아닐까요? 레페로. 그 리페로. 와, 이건 다른 마법인가 보다. 어, 뭔가 다른 마법 같아. 네. 고양이 땡겨오면 안 되나? 되나요? 그거 때 뜨긴 하는데. 어. 아이고 미안해. 띄워주죠. 놀아줍시다. 오, 재밌지. 쉬발 새끼야. 일로 와, 개새끼야. 개새끼야. 일로와. 무적시간 있네. 이야 재밌어 한다. 좋아 죽잖아 지금. 캣맘들 오열이 아니라. 야 지금 반대로 찍히거든 위치가. 게스트가 저 내비 안 찍었어요. 지금 내비 찍어야 될 것 같아. 클릭이면 찍힙니다.
됐습니다. 재밌다. 잘 만들었네. 거기 아니죠. 미니맵 보고 가야지. 미니맵 보고. 미니맵 선이 다른 데 가잖아요. 예. 건물 안쪽으로 해서 다른 건물이네. 다른 건물로 들어가라는 얘기네. 근데 이 문 열리는 게 좀 이것도 논란했었잖아요. 방금 맞죠? 어. 우와. 마플 다 계속 써요. 이 거울에도 마법이 있을 텐데. Lumos. Hello. I don't believe we. 안녕 난 진짜야. 어 이게 이제 보조 캐스네. 불나봐. 보조 캐스트. 외형템 주네. 쓰레기네. 레벨리오 뭐하노? 괜히 이런 거 잘못 썼다가 처맞을 것 같은데. 야 슬리데린이냐? 싸가지 없는 새끼. 과자 가지고 와 씨발 새끼야. 가져오네. 어 이거 뭔가 있을 것 같아. 왼쪽 바로 왼쪽에 있네요. 아니 그 파란 색깔이 안 떴잖아요. 위에 머리 위에 머리 위에 있다. 머리 있었어요. 레벨리오 써봐요. 있잖아요 머리 위에. 뭐지? 아 책 책장. 아 책 잡는 거다. 아쉬워 아쉬웠어야겠다. 아씨 아세요 아세요 레비오사. 더 이상 안 올라가네. 쌍삐로. 어 여덟 개 다 채웠다. Well, I'm meeting you here. 마침 잘 만났다. 맞네. 아까 맞다이 쳤던 애. Hello, Sebastian. 안녕, 세바스찬. 맞장함 들래? 오. Allahu Akbar. 우와. 무슨 주문인가요? 이거? 그를 부르는 죽음 주문. 식빌. 이 3대 주문이 있었어요. 시빌. 하나 또 있지 않나? 세비아르카이. 시비아르카이. 시빌. 시비아르카이. 싹바르. 알라오 악바르 시비아르카이. 알겠어. 알겠어 스바르 시비아르카이. 이 주문은 일비가 되는 주문이야. 알겠어 스바르 시비아르카이. 알라우 악바르 삭비르 석비르. 폭파 마법인가래. 폭파 마법. 알라우 악바르 붐. 쿵쿵쿵쿵 붐. 와 넓다. 이게 진짜 오픈월드지. 꼬꼬스미들 개머네. 어 좀 따라가 따라가야 따라가야. This is an excellent spot to gather lacewing flies. 아, 같이 약초 따라오자고 했던 거였네. 훈련자리. 오, 된다 된다. 이거 파밍 해놔야지 이런 거. 못 참지. 이거 이제 잼 될 때까지 기다려야 돼. 잼 빠른데? 아닌가? 따라가고 해야지. 호그스미드 드디어 간다. 말린스 beard from the forbidden forest. Look. What's going on? See for yourself. 우와. Quite a sight, isn't it? 아울이다, 아울. You certainly don't see that every day. 살아있다.
뭔가 오픈월드가 진짜 살아있는 느낌이 드네. 히포그리프네, 히포그리프. 프란츠후프 and Sugarfoot. To the left is the Forbidden Forest. 금지된 숲 바로 가야죠. 바로 가줄 거야. 등록된다. 저기 가서 바로 금기의 마법 아브라카다브라를 배워야 될 거 아니야. 아브라카다브라 싹비르. 알게 싹스바르 스비아르하이. 오 예쁘다. 뒤통수 봐도 예뻐. 아! 이 호그와트에서 예쁜 아이 찾는 약간 그런 거 해도 재밌겠네요. 예쁜 항상 찾기. I've been there 5 years and barely scratched the surface. Loads to see, places to discover. Oh? Any you'd like to share with the class? Perhaps one day. I can't go around telling you all my secrets now, can I? You still haven't told me how you became so good at dueling. 오, 이 슬리데린 답지 않게 좀 친절하네요. 이 녀석. I've always thought Thestrals pulling a carriage a bit grim. Though I suppose most people don't actually see them at all. But you can see them. Unfortunately, but you've seen quite a bit yourself firsthand too. Most notably that dragon. 이쁜 거 보소. Hopefully the rest of your year isn't as eventful. 미스터 Moon. He's the Hogwarts caretaker. Looks a bit worse for wear. Hello Mr. Moon. Have you met our new fifth year? Pleasure. You might want to turn back, Mr. Sallow. Turn and run. 동양인이 웬 말이야? Oh, look right at me. Eyes big as saucers. What did Mr. Moon? Demi guys, ugly and airy and terrifying. I shall be at the castle where it's safe. Good luck to both of you. Demi guys. I don't know what he's putting in his pumpkin juice, but he's obviously had too much of it. Pumpkin juice. I've never seen Mr. Moon in such a state. 왼쪽에 뭐 저거 떠요. 광석? 예, 광석 같은 활성. Mr. Moon is quite rebellious. My sister Annie. 오. 뭐야, 캐진 건가? 오, 얻었다. 월장성. 이거 뭐 갑옷 강화하는데 필요하겠죠? She was. She's not well at the moment, but she'll be better soon. 버섯도 있어. 다 캐야지. 이런 거 다 주스마서 가야 돼요. 뭐 오래 걸리는 것도 아니고. 맞죠? 맞지, 맞지. 야, 호그스미드 계곡. 와, 야, 존나 넓다. 오. 아니, M을 눌러봐요. 더 부를 수 있지 않나요, M을? 아, 진짜 넓다. 아니, 더 있는, 안 뚫린 데가 훨씬 많네. 와. 남쪽 지역이고. 개 크네. 더 밑에도 있어요, 심지어. 더 밑에는 없어, 엄마. 지금 마우스가 올라가는데요, 여기? 여기는 이제 그냥 그. 아직 안 돼 있는 거야. 계속하게 하고 여기 지도를. 어? 방금 더 있었어. X X 세계 지도가 이건가? 이거 이쪽에 있는데 여기. 그니까. 어? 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 와. 여기 있는데요. 좆된다. 스케일 지리는데? 워맨. 50층 할만해. Honestly, if one could bottle the magic of this place, I don't know if it's the shops or the people, but there's just something about Hogsmeade. We all flock to it like moths to a flame. 여기가 좀 뭔가 번화가 같은 데인가 봐. Hogsmeade. 이쁜 여자 드디어 있다. 오. So how would you like to do this? Weasley told me you had a list. 준비물. 일본 여자 구경동. 그 임자가 있네요, 저 사람. 와, 이발소 있고 옷가게. 별은 뭔가요? 지팡이 가게. 지팡이 가게. 마법약 상점. 우리가 가야 될 거 세 군데잖아. 준비 뿔 같은 건 뭐예요? 유니콘 뿔 같은 거? 12시 반에. 네. 어, 동물? 동물 관련 물품 가게. 수 있는 건가?
일단 돌아다니면서 저 불 있죠, 불. 불 모양. 불 모양을 뚫어 넣으면 왔다 갔다 편하게 할 수 있잖아요. 그 불 모양 말고 이거. 예, 그거 그거. 근데 풀로 볼 거 지금은 사용이 안 된다. 왜냐, 안 뚫었으니까 근처에 갈 수 없는 겁니다. 일단은 스포츠 물품 가게. 와, 리자로 파는 거네. 형 돈이 뭐 60원밖에 없지 않나요? 그니까 퀘스트가 준비물 톰스 스크롤스. 어, 이거 네. 다 나왔어 보니까. 톰스 스크롤스. 그냥 돌아다니기만. 톰스부터 가. 톰스. 톰스가 밑에 있었어요. 왼쪽 밑에 있네요. 바로 아 직진하면 되네. 네, 직진하면 나오네요. 안녕하세요. 마법서 가지고 오라고 심부름 왔어요. 구현 마법을 안 배우면 쓸 수가 없다. Let's look at what we have, shall we? 빵원이다. 사자. 심부름이니까. 무한문의 고백 가능한가? 졸라게 돼. 와, 몰라비싸. 마법 개 많아. 와, 마법이 이렇게 많다고? 여기도 그거 한번 쓰고 가죠. 레벨리아. 있다 있다. 바로 있다. 박스 저거 못 털어가나요? 졸라 맛있겠는데요? 여기가 열리는 구조인가 보지. 또 여는 또 저 마법이 또 나중에 나오겠지. 옆집인데요? 보면은 옆집이에요. 미니맵을 보면은 박스 옆집에 있는 거거든요. 옆집을 들어갈 방법을 찾아봅시다. 털어야 될 거 아니에요. 도장 찍는 기계. 소리 났죠 방금. Let's look at what we have, shall we? 뭐 사요? 뭐 돈 없어요? 그러지잖아요. Revelio. 왼쪽에 있다. I'd much prefer it. 어, 옆집 옆집 아닌데 어떻게 들어가나요 저기? 어, 저기 저기 책 책장 날라다닌다. 아키유. 여기 들어갈 수 못 들어가요? 둘러봐야죠. 들어갈 수 더 많은 데가 있나? 아니 근데 이거는 지금 안 되는 거야 엄마. 아니 그럼 들어 집 한번 둘러봐요 우리 집. 박스 어? 박스 있잖아요. 돈. 족도 안 주잖아. 개구멍으로 들어가는 건가? 어, 여기 입구 있겠다. 여기 이쪽에 우리 지금 아직 이런 거를 할 때가 아니야. 그래도 보이면은 족밥이라서. 잘 도망가네. 저 찐 오픈월드 맞네. 돈 15원? 벌써 지금 100원 벌었어요 지금 걸어다니면서. 올리벤더스 가자. 네, 레벨리 한번 써주시고 지나가면서. 나네 소리가 나면서. 이런 수집 요소는 나중에 하는 게 맞는 것 같아. 제대로 가고 있는 거 같나? 지팡이 가게. 지나쳤다. 이곳이구만. 이 안으로 아, 아니야. 미니맵 미니맵 보세요. 여기로 심부름 왔습니다. I'll be right with. Ah, it's you. Just a moment, please. 오, 스토크. How intriguing. 외형이잖아. 지금 공짜로 주는 거니까 고를 수 있는 거 아니에요? 어, 길이. 어, 아니 색깔하고 좀 골라봐요. 유연성이랑. Yes, indeed. 와, 은근히 많네. 아, 이거 첫 번째로 가봐요. 첫 번째. 어, 여기. 이거 완성 모습 보는 거고. 여기서 고르고 여기 왼쪽에 그것도 있잖아요. 그렇죠. 아, 색깔. 네. 이게 이쁘네.
주먹나무로 길이는 최대한 길게. 심을 뭐 쓸 것이냐? A unicorn hair wand is most reliable and faithful to its owner. 강력한 마법, 데미지가 올라가나? 다양한 마법. 안정적인 마법. 용의 심금은 강력한 마법. 뭘로 갈까? 강력한 게 최고 아닐까? 드래곤. 그지, 강력한 걸로. 용의 심금. 좋죠, 드래곤. What do you think? Now, how did good? 진짜 대사 되게 많다. 어? 교복? 어? 교복? 이런 꿀템을 먹나니. 입어보실까요? 레벨리오. 있다. 찾았다. 어디죠? 어, 오잉 건 된 거 아니에요? 아니야, 아니야. 저거 밝힌 거야, 책. 아, 앞에 있네요, 앞에. 옷 한번 입어볼까? 예. 우상. 오, 파란색이다. 최고급이요? 방울이 올라가는데요? 방울이 올라가네, 진짜? 오나 올라가요, 오. 지리는구만. 그러니까 이런 RPG적인 요소도 해놨다라는 게 대단하네. 마법, 이제 그 물약. 물약! 라서피. 안녕하쇼. 박스. 와, 설이 야무지게 하네. 퀴디치 글러브까지. 발 앞에 있네. 경험치 아무튼 레벨 5다. Pardon me, sir. 와, 진짜 대화 개많아. What can I do for you today? What can I do for you? Feel free to take a look at the rest of my inventory. 치료약 같은 것도 이렇게 배웠네. If you're in a rush today. Revelio. 다음 매직 니프. 어, 불 뚫어야지, 불 뚫어야지. 야, 오셨습니다. 다음 매직 저기 갑시다. 매직 니프. 벼 모양. 매직 리프. 왼쪽 위에 있네요. 요거. 네. 재밌는 요소가 굉장히 많구만. Pardon me, sir. 안녕하세요. 위즐리 교수님 부탁이 갖고 왔어요. 심부름하러 왔어요. Let me guess. You're after something fresh. 하우징 배우나 보다. Plenty of ingredients to pick your interest. 하우징 요소들 계속 구매를 하네. Well, that's everything. 화칼을 얻었다. Let's go and find Sebastian. 레비오스. 이제 광장에서 세베스찬. 레비오스가 줘야지. 아스요. 나이스. 예측샷 좋았습니다. 자, 이제 그냥 따라가면 돼요. 노란 색깔 돼 있어요 지금. 됐어요. 흘러볼 꽃 했어요. 먹었어요 아까. 지금 여기선 사용 안 된다는 거지? 그러니까 이게 봐봐요, 형이 저기 노란색에서 일로 오고 싶어요. 그럼 녹색에다 타면 되는 거예요. 지금 못 들었어요 지금 저기를. 그래서 못 쓰는 거예요. 여기 가까워서 못 쓰는 거고요. 아, 여기가 못 들었다? 네, 가서 뚫어야 돼. 오케이. 바로 말 걸지 마시고 몇 걸음 더 가면은 불꽃 있거든요. 어, 어, 거기 맞아요, 거기 맞아요. 방 가던 길, 거기 맞았는데. 몇 번 뚫려요. 이런 건 말 걸어요. 뚫어 놓으면은 나중에 편하게 올 수 있겠죠. 왔다. 어, 뭔가 왔다.
이쁜 여자 나왔다. 와우. 미시다. 뭐야? 미시. 우와. 오, 이거 벌써? 이거 지옥에 나온 저거 아니야? 트롤 트롤. 와, 다 마법 쓰네. 봄바르 싹비르 봄바르 봄바르 레비오사 싹비르 레비오사 석바르 두 마리. 아, 깨빵 해피 컨트롤. 야, 이제 드디어 퇴피를 쓰네. 컷. 와우. 홀리 쉣. 와, 귀 때리니까 데미지 존나 많이 나네. 자, 이제 1페이지 끝. 레비오소. 어, 레비오소 나이스. 레비오 좋았다. 어그로 분산시키고 나이스. 콤프링고 뒤통수 때려. 유도 벽으로 유도. 어! 온다 온다. 확실히 온다. 오, 오케이 오케이 오케이. 지금 포션 포션 8번 8번 포션이 몇 번이죠? 먹는 키가 뭘까요? 8개 있다는 것 같은데. 아, 사망 지지. 아, 지 오케이. 세 개나 먹어졌네. 오, 물건 들어가지고 때릴 수 있다. 요, 40 데미지. 한 번 더 피해야죠. 표식 있어요. 생각해볼까? 나 이거 있잖아. 예, 네, 때리면 표식 있어요. 지금 막아야 돼. 아, 이거는 가불이다. 이거 뭐지? 아, 가불 표시. 돌진 아니 가불 표시가 아니라 형을 때리기 전에 표식이 생기거든요. 피하던 거 막던 거 해보세요. 방금 거는 못 막는 스킬. 이거 못 막는 거지? 저 평타는 막을 수 있을지 몰라요. 안 해봐가지고. 이거 막아봐요 한번. 때리면 막아. 어 노란색이 뭐지? 어, 노란색은 막아지네. 아, 노란색은 막아지는구나. 빨간색은 못 막는 거다. 오, 깨졌다. 씨. 빨간색이 깨졌어요. 나이스. 것도 안 남았어요. 이 새끼 계절인가요, 혹시? 오. 스튜페파이, 나이스. 기절 걸었다. 지렸다. 야, 전투 개재밌어. 야무지네. 고대마법! 이야! 뭐야? 싫은다. 어떻게 썼나요, 고대마법? 야, 재밌다. Goodness, a second troll. Did you two take on a I suppose so. 어? 아줌마 마녀인가 보네. 아, 이게 여기 딱 그 복구해 주고 가야지. 이야. 오, 와, 이 새끼들 진짜 전지전능한 새끼들이네. 우와. 다 고쳐야 되네, 바로. 와, 구현 잘했다, 이거. 아, 원래 해리포터에서 나와? 네, 나오죠, 이거. 나오죠. 지금 형이 쓰는 마법들 다 나오는 거예요, 해리포터에. 자주는 안 나와도. 나이스, 스카프 득템. 딱 이 감성으로 나와요. 이렇게 되는 거죠. 야. 이거 그 해리포터나 저기 그거 동물사전 말고도 뭔가 이렇게 그 되돌리는 그게 있었는데 어벤져스에 나왔었나? 아, 그거 저기지. 어벤져스지. 맞지? 어. 지렸다. 두 개 남았어요. 닥터 스트레인지. 어, 닥터 스트레인지. 도르마무! 한 개 남았어요. 이제 미니맵에 따라가십시오. 줄. 그럼 나올 겁니다. 여기 가운데구나. 그 범인의 아 여기 있네. 와.
와, 집까지 수리해버리는. 이러니까 건축가가 없죠, 여기에. 가시치기 대신에. 마무리구나, 마무리. 재밌다. 고티 후보에 들어갈 만하구만. Mr. Hill was just singing your praises. Hello, sir. I don't believe. 오, 로브 하나 준대요. 바로 주세요. 바로 주세요. 원하는 걸로 주세요. 로브 하나 주세요. 아이씨. 공격력 오르네, 근데. 형이 지금 전설급도 있네, 전설급. 네, 그런 건 득템해야죠, 사는 것보다는. 형이 끼고 있는 게 방어력 5짜리인데 이거는 공격력 5짜리네요. 아, 로브죠? 따로 낄 수 있네, 그러면. 망토와 로브. 공 5짜리. 어, 방금 책 껐는데요? 왼쪽에 박스도 있어요. 보입니다 지금. 제 눈에 보여요. 먹을 수 있는 박스 아닙니까 저거? 눈깔이 보고 있잖아. 이러면 다치는 거야. 아, 뭐. 뭐 투명 마법 같은 게 있나 봐. 어, 이거 먹을 수 있다. 의복. 어, 의복. 이건 아, 건물박. 조채기를 눈을 멀게 하는 마법이 있나요? 섬광탄 마법? 아직 그런 게 없잖아. 그 마네킹도 움직이고. 그냥 모든 게 마법이네. 잘 맞는 게 뭐냐면은 마법을 남발해도 만화가 안 달아요. Might even meet Serona, the owner. 근데 두 칸 차 있는 건 저건 뭐야? 저거는 뭔가요? 안 달잖아요. 쿨타임만 있고 내부 쿨만 있고. 저 표시가 무슨 표시죠? 뭘로? 코트야. 아, 필살기래요. 아, 고대 마법이래. 아. 작당 오야 또 왔네. 아, 그 새끼네. 그것은 미스 앤서한테 그 아이를 잡을 수 있을까 그랬잖아. 내가 주기만 끌어달라고. 내가 그 정도로 주기를 끌어줬으면. 그럼 뭐하나? 어제 학생 하나의 짓밟히는데. 빅터 루크우드. 걔 누구야? 내게 말 안 하는 게 있는 것 같은데. 아이를 못 잡아오면 넌 나무장에도 쓸모가 없다는 사실만 알아둬. Let's go. 예언자 일보. 앞으로 일어날 일에 대한 거야. Quickly, let's get inside the three broomsticks. It's a treat to see you, Lodgok. I shall let you know if I hear anything. 목소리 왜 이래? Thank you, Serona. You be well. 아, 여자 맞구나. 워킹 아웃 포 유. 후원 최강자 형님 오셨나 보네요. What can I? Oh. There's a face I haven't seen before. 후원 최강자 형님? 누구야? It's my first time here. Welcome. 네, 안녕하세요. 누구 뭘 몰라. 누군지. 그때 그 heard about the attack. I shall be looking in on you. 많이 보신 분. 아, 소드스카. 아리가토 고자이마스. 그때 형한테 뭐 이상한 미션 준다고 하셨던 거 같은데. 일단 볼게요. Well, 네. Thanks for this. My pleasure. I will say trolls in Hogsmeade. That's never happened before. 목소리 이상한 거 보니까 이거 저기 트젠인가 보다. 예? 투쟁인가 봐. 걸렸다. 그럼 아시오로 한번 확인해 보죠 저희.
Was that Lodgok I saw leaving? 아, 퇴진 캐릭터 맞아? Your clientele's not what it used to be, Serona. Not to worry, Victor. Once the two of you leave, the caliber of my clientele will greatly improve. 얘 다 적대적이네, 저들한테. I wouldn't do that if I were you, Theophilus. Come now. No need for theatrics. I'm only here for this one anyway. My friend is enjoying a well-earned butterbeer. Only want a quick word. Perhaps you didn't hear me. I said, my friend is busy. 미션이요? 아, 그 저기 그 형님. 아, 기억났어. 기억났어. 그 형님이네. 예전에 뭐 가 가지고 뭐 하는 그런 거 있어요. 예. 짜장면 먹기 뭐 그런 거. 미션 거신다는. 어. Can't drink butterbeer forever. 형님, 괜찮으시면 내일 한번 와 주세요. 내일 미션 하나 걸어 주십시오. 일본 가기, 필리핀 가기 이런 거 좋거든요. 네. Trolls, Ranrok and Rookwood. What are you not telling me? I promised to tell you everything. But it's perhaps best I do that later. 목소리 좋은데. And on that note, I think we should head back to the castle. Revelio. 호호, 바로 찾아버려. 네, 보라실 때 맞춰서 오신대. 가자. 휴게실. 바로 빠른 이동으로 가버리는 거지. 누가 걸어가나 바보처럼. 호그와트로 가야 돼. 호그와트로. 저 위에 12시 누르 12시. 휴게실이 어딘가. 여기 있네, 여기 있네. 바로 있네. 오, 한 방에 찾아버리네. 레본클로우 휴게실. 레본클로우가 이제 그 레번, 레번, 레이번의 레번이고요. 레이번이 뭡니까? 까마귀. 까마귀 발톱이란 뜻입니다. 약을 빡 싸무세요. 레본클. 어? 아오울이다, 아오울. 안녕. 왜 동물을 또 때리세요? 이렇게 형한테 편지를 주러 온 친구한테. 이 방에 뭐 숨겨진 게 있지 않을까요? 어, 우편 왔잖아요. 봐봐요. 부엉이 우편. 어, 교수한테 왔다. 아니, 날 보러 오느라 뭔가를 발견했어. 밖에 있네. 박스다. 코트야, 슬리데린 행동 그만해 주세요. 레버 슬로 행동 부탁드립니다. 슬리데린 행동하지 마. 어, 박스 이거 아니에요? 바로 앞에 표함 펜 이거? 아니 형, 바로 박스 이거 아니냐고 이거. 어? 잠깐만. 노키는 뭐지? 아니 노키라 돼 있잖아요. 템을 넣어 놓는 거야 여기? Lumos, Reparo. 어? 이거 아직 못 배운 것 같아요. 일단 2층은 저거 하나밖에 없어. 아. 레번클로에는 이쁜이가 없나요? 없어요. 저기 있다. 네. 여기 있네. 레벨 6. 레벨이요. 오. 47원. 어? 롤. 맞추는 거다. 이것도 뭔가 거미. 물음표. 부엉인가요? 뭔가 나중에 여기도 물음표 돼 있다. 옆에. 어? 잠깐만. 어?
아 맞추는 이거 보고 맞추는 거네. 아 이런 또 퍼즐 좋거든요. 자, 거... 잠깐만 여기 이거 있잖아. 이게 여기 이거 겉에 테두리 봐봐. 테두리 문양이 있네요. 자, 1 거미랑 합치면은 13이다. 삼각형이란 말이에요? 자, 13에서 1을 빼면 12잖아. 아니 그게 아니라 1 거미 물음표인데 이거 배열을 좀 봅시다. 여기잖아요. 물음표 보이죠? 물. 아 잠깐만. 물 밑에 있잖아요. 자, 가만 있어봐. 이게 지금 이거랑 이거잖아. 그리고 이게 이거랑 이거를 뜻하는 거고 1과 3을 노라는 거야. 13이 아니라 1이 뭐야? 부엉이지. 그리고 3이 뭐야? 용대가리 같은 거지. 하나 더 있을 거야. 그럼 잠깐만 있어봐. 이거는 거미를 만들어야 되는데. 아 그러면 여기를 일로 만들라는 거야. 아니 뱀 대가리 대기잖아요. 아니 그 봐봐. 지금 1, 2, 3, 4, 5, 6, 7, 8, 9, 10이야. 1부터 10까지라고. 근데 숫자 말고 그냥 이거 뱀대가리 만들어봐요. 여기 뱀대가리 만들고 저기는 거미. 가서 열기 한번 해볼래요? 이거 아니에요 이거? 뭔 소리야. 그니까 어? 잠깐만 이게 뱀대가리고 이게 밑에 거면은 물음표 두 개 쌍 물음표. 근데 여기 있는 거는 못 건드리죠. 저거밖에 못 건드리죠 지금. 그렇지. 그러니까 여기뿐만 아니라 또 다른 데 이게 있다는 얘기 아니겠어? 근데 이게 숫자까지 저희가 저걸 쓰려면은 여기 위에 있는 거 이게 순서대로 숫자예요 혹시? 여기부터 1, 2, 3, 4, 5, 6, 7 올라가잖아요. 그렇지. 1부터 10까지야. 1, 2, 3, 4, 5, 0, 5, 10까지 있으면 안 되죠. 그지. 0부터 9까지겠네. 9까지 1, 2, 3, 4, 5, 6, 7, 8, 9, 10. 11개인데요? 10개네, 10개. 0부터 9까지. 0부터 9까지야. 그러면은 1이랑 거미랑 거미가 몇이에요? 거미 8이잖아요. 그럼 더하면 얼마예요? 9죠. 남은 거 뭐예요? 4잖아요. 4 뭐예요? 뱀대가리. 뱀대가리. 거기 아니에요. 저쪽 뱀대가리. 없지 않나요? 근데 여기 뱀대가리가? 여기가 물음표인데? 없잖아요, 뱀대가리가. 여기는 이제 뱀대가리가 몇이에요? 4잖아요. 1, 2, 아니 3이죠. 0, 1, 2, 3. 그러니까 0, 1, 2, 3. 3이니까 아 그러면은 3, 1, 아까 거기 부엉이! 부엉이 맞네. 0, 1, 2, 3이니까 부엉이 맞고 이쪽은 3이죠 뱀대가리가. 그러니까 3이니까 더하면 16, 5. 1, 2, 0, 1, 2, 3, 4, 5. 저 뭐예요? 박쥐인가요? 저 뭐예요 이거? 거미인가요? 박쥐인가요? 별두시에 있는 거 저 0, 1, 2, 3, 4, 5. 저거 거미 같은 거 공업의 옆에 있는 거. 어 그걸 이걸 어디다 알아? 여기다가 이거 열어봅시다. 아니 씨 01345 아니라고요? 잠깐 위에 거 다시 맞춰볼게요. 여기서 다 하는 게 아닌 것 같아. 맞는 것 같은데 여기 다 뜨는 거 보니까. 그러니까 여기 봐봐. 위에가 13 거미가 8이죠 8 8 더하면 9 4가 필요하잖아요. 0, 1, 2, 3, 4. 저기 부엉이에요, 형? 저 부엉이 아닌 것 같은데요? 저 뱀대가리 위에 있는 거, 저 부엉이 아니죠? 부엉이 0이잖아요. 저 가봐, 찾아봐봐요. 저 이상한 모양 같은 거? 네. 이거잖아요, 이거. 앵무새. 됐다. 야! 알았다. 근데 이건 내가 거의 다 찾은, 내가 한 80% 한 것 같은데? 그렇죠.
왜냐면 내가 0부터 9까지 있다는 거 알려주잖아 너한테. 그럼요. 이거 그냥 형 두뇌에서 나온 거예요. 저는 그냥 그럼, 용을 했을 뿐이에요. 그럼. 근데 왜 너가 다 한 것처럼 그러니? 아니 저는 그냥 형이 깨가지고 기쁨에 박수를 친 거죠. 뭘 제가 다 해요. 한 거 없는데 저는. 자제 좀 해줘. 네. 그리고 저는 이런 허접한 예, 레버클로랑 달라요. 저는 바로 슬리데린 출신이기 때문에 귀족. 예, 저는 엠퍼러 출신이기 때문에 황족. 예. 저는 백. 레버클로 행동 부탁드립니다. 존중 배려 사랑. 이거 또 괜히 또 바쁘리를 해요. 그림에다가. 상자 많이 뜬다. 근데 이거 찾는 것도 재밌다. 박스 어 정화. 박스 위에 있네. 다 위에 있는 거죠. 이거 미니맵에 뜨는 게 세 개잖아요. 다 위에. 소리를 들으면 돼. 다 위에 있잖아요. 오른쪽 때 아까 오른쪽 손이 안 돼요? 여기다. 위다. 위에서 난 소리네. 레벨리오. 이쪽 건 뭐 거의 다 찾았나 봐요. 처음. 아, 이 퍼즐 하는 재미가 있네. 어디 가세요, 지금? 이 정도 수준이면은 뭐 어? 어디 가세요? 저 퀘스트 하러 가야지. 예. 피그 교수. 일단 배울 수 있는 마법은 다 배워 놓고 그다음에 뭔가 해야 될 것 같긴 해. 지금 레벨 안 따라가고 있어요, 지금. 와, 그림이 기타를 치네. 그래도 바쁘네, 대요 계속. 아, 이게 화터풀이 있었네. 불 쓰고 가면 되는 거였는데. 그러니까요. 우와, 유령이다. 미쳤다. 월드 자체가 굉장히 뛰어나다. 어, 앞방 피그 교수 연기를 뚫었으니까 이제 한 방에 올 수 있겠다. 부르면 아저씨요. 여기 박스 두 개 있어요. 뜬다 지금. 어, 나에 대한 이야기네. 그렇죠. 과거에 왔었던 거죠. 소리에 집중해. 왼쪽? 왼쪽. 왼쪽. 위 아니야, 위? 안 난다, 소리. 저건가? 저거. 박스. 52원. Professor. They're after them. 빌드업이죠? I suspect